วัสดีค่ะท่ามกลางสถานการณ์การแพร่ระบาดของโรคไข้หวัด2009นะคะก็ทำให้เศรษฐกิจไทยชะลอตัวค่ะแต่ในอุตสาหกรรมบันเทิงของเรานั้นมีเรื่องที่น่ายินดีเนื่องจากบริษัทยักษ์ใหญ่ของอเมริกาเขาบินตรงมาเมืองไทยเพื่อคัดเลือกศิลปินไปปลุกปั้นให้โด่งดังระดับอินเตอร์ค่ะวันนี้เนชั่นบันเทิงมีนัดสัมภาษณ์พิเศษกับทีมผู้บริหารบริษัทธุรกิจบันเทิงรายใหญ่ของสหรัฐอเมริกาอย่าง Plexion World Entertainment ที่สรรหาดารานักร้องนักแสดงมาประดับวงการบันเทิงฮอลลีวูดแล้วมากมายค่ะนำโดยมิสเตอร์โรเบิร์ตริวอิสและ2ผู้บริหาร Plexion จากประเทศเกาหลีมิสเตอร์ดอนชุงและมิสเตอร์จูจินโมซึ่งพวกเขาก็เดินทางมาติดต่อธุรกิจเรื่องการสรรหาศิลปินไทยที่มีความสามารถเพื่อนำไปปลุกปั้นเป็นซูเปอร์สตาร์เหมือนอย่างที่พวกเขาทำสำเร็จมาแล้วกับเพลนที่เดินทางไปเปิดตลาดอเมริกาอยู่ในขณะนี้ค่ะซึ่งตอนนี้นะคะพวกเขาก็สะดุดตาเข้ากับศิลปินหนุ่มชื่อดังขวัญใจชาวร็อกที่มีความสามารถทั้งการร้องและการแต่งเพลงค่ะโดยอยู่ในขั้นตอนการเจรจากับต้นสังกัดก่อนจะส่งตัวไปเข้าคอร์สทั้งร้องทั้งเต้นและบันทึกเสียงกับทีมงานคุณภาพที่อเมริกาค่ะWell, for us and our business model, it's someone that's very committed to their craft because it's a lot of hard work. And we recognize that even in Thailand alone, some of the things that we're learning about how many videos they do and how many concerts they do and how many records they put out, they are already working hard. But now for the international market, they're going to have another level of tough work. So their commitment is one of the most important things on our side. If they have the talent,the commitment is the most important thing, and if they're in the right frame of mind for that international exposure. The plan was from the beginning, what Mr. Ju was saying is not only specifically was we were just thinking about taking Korea into the United States, we were utilizing all of Asia itself. Mm-hmm. So the question that you had, were we thinking about Thailand? And yes, absolutely.Because, like Robert stated, the pipeline that we created, it's not specifically just only for Korean acts, it's all of Asian acts in general. 태국 사람들이 굉장히 열정적이고 또 이 노래 굉장히 잘하는 사람들이라고. And he said there are a lot of talented acts in Thailand.งานนี้เป็นการร่วมมือกันระหว่าง Plexion และบริษัท Mimotion ประเทศไทยซึ่งเคยสร้างสรรค์งานภาพยนตร์มาแล้วทั้งหนูหิน The Movie และลงต่อตายค่ะโดยหุ้นส่วนคนสำคัญอย่างมิสเตอร์เดวิดผู้ซึ่งทำงานในวงการบันเทิงของอเมริกามายาวนานก่อนจะมาปักหลักทำธุรกิจในเมืองไทยเกือบ2ปีเขาก็มีความฝันอยากพัฒนาวงการเพลงโลกให้เกิดการเปลี่ยนแปลงค่ะโดยเขาเชื่อว่าในประเทศไทยของเรานะคะมีนักร้องที่มีศักยภาพเพียงแต่ยังไม่มีโอกาสได้ร่วมงานกับโปรดิวเซอร์ฝีมือดีซึ่งจะเจรนายเพชรให้ส่องแสงได้นั่นเองค่ะโดยทีมงานของเขานะคะก็นำโดยโปรดิวเซอร์ชื่อดังรอดนี่เจอร์กินซึ่งเคยร่วมงานมาแล้วกับเพลงของไมเคิลแจ็คสันบริตนีย์สเปียร์และเอมิเนมเป็นต้นค่ะ Since I've been at Mimotion I've talked about our need to get into the music business because in my mind music stars are the most important starsI think people love music stars more than they love movie stars or television stars. There's something about music that just makes people, the song becomes part of your life and you associate the song with something that was happening in your life. Were you getting married? Were you graduating? Or did you meet your girlfriend? You fall in love, all those things. So music stars have a special place. So since I've been in Thailand, I've kept my eyes on the music community.And I've seen that there is a lot of talent here that some of it does really well in Thailand, but almost none of it is being marketed outside of Thailand. So this is something that's been developing for a long time. As Robert mentioned, he and I have past business associations, some of them in the music industry, and so I had always talked with him about just the amount of high quality music talent here.And over time it developed, and then as he developed Plexion with his business model, it just made sense for us to start doing business in the music business. I know the culture is different, but music
ด้านผู้บริหารจากเกาหลีที่กระแสเพลงเคป๊อปโด่งดังไปทั่วทั้งเอเชียแล้วก็พร้อมผนึกกำลังนำศิลปินไทยและเกาหลีไปเปิดตัวในตลาดอเมริกาและตลาดโลกเช่นเดียวกันค่ะซึ่งเร็วๆนี้เราอาจจะได้เห็นผลงานเพลงฟิชเชอริงระหว่างศิลปินไทยและเกาหลีออกมาเรียกน้ำย่อยกันก่อนก็เป็นได้เพราะพวกเขาเชื่อมั่นว่าดนตรีนั้นไม่มีขอบเขตและไร้พรมแดนค่ะ Well, I know the culture is different, but music itself crosses over, you know, because Asia, specifically Korea, they try to emulate the West, you know, a lot, whether it be clothing, whether it be music. So I think it would be a natural transition for them to cross over.แม้ว่าจะยังไม่สามารถเปิดเผยได้ว่าศิลปินไทยผู้โชคดีคนนั้นคือใครเพราะยังเป็นความลับทางธุรกิจแต่เราก็ขอเป็นกำลังใจให้กับนักร้องหนุ่มคนนั้นนะคะเดินทางไปสร้างสรรค์ผลงานนำชื่อเสียงมาให้ชาวไทยได้ภูมิใจกันค่ะสำหรับใครที่ยังเดาไม่ออกก็อย่าพึ่งน้อยใจไปค่ะเนชั่นบันเทิงสัญญาว่าจะรีบนำมารายงานให้ทราบทันทีที่การเจรจาสัญญาเรียบร้อยแล้วค่ะวันนี้หมดเวลาของกระต่ายและเนชั่นบันเทิงแล้วเจอกันวันพรุ่งนี้นะคะสวัสดีค่ะ